จั่งว่าอย่าลืมว่าทุกคนนั่นน่ะเกิดมาตัวเปล่า สุดท้ายแล้วก็ตายไปเปล่าๆ คือกันนั่นแหละ บ่มีไผเอาสิ่งใดไปได้เลย จักก็ล่ะ สัตว์ แปลว่าผู้ยึดติด สัตว์ แปลว่าผู้ข้องเกี่ยว สัตว์ คือยังเที่ยวเวียนว่ายตายเกิด ถ้าเฮาทำตามธรรมะของพระพุทธเจ้า เพิ่นก็บอกแล้ว อารมณ์ที่ข้องเกี่ยวอยู่กับโลก อาสวะ อารมณ์ที่ยังยึดติดถือมั่นหรือข้องเกี่ยวกับบุคคลสัตว์สิ่งของ ยึดติดในความยินดีพอใจและไม่พอใจนั้น ถ้าเฮายังมีความยึดติดถือมั่นหรือคิดถึงบุคคลผู้ใดผู้หนึ่งในโลกนี้ ทรัพย์สมบัติอย่างใดอย่างหนึ่งในโลกนี้ อารมณ์อันใดหนึ่งในโลกนี้ เฮาก็ยังเอาความพอใจนั่นแหละ กลับมาเกิดกับโลก แล้วก็เอาความไม่พอใจนั่นแหละ กลับคืนมาเกิดกับโลกเหมือนเก่าเด้ โมโหก็มาเกิดกับโลก เข้าใจวะ พอใจในโลกก็มาเกิดกับโลกเด้ เฮาต้องละวางเป็นกลางให้มันเป็น วางจิตเป็นกลางเสมอภาคมันเป็น วิธีมันเพิ่นก็สอนอยู่ซุมื้อ พุทธเจ้าเฮาก็เทศนามาตั้ง 2,000 กว่าปีแล้ว ความรู้ทางทุกข์ เพิ่นเว้าเรื่องทุกข์ก่อนเด้ ถ้าบ่เว้าเรื่องทุกข์ก่อน มันบ่เห็นสาเหตุแห่งทุกข์เด้ แม่นบ่ เกิดเป็นทุกข์ แก่นี่ แก่นี่ บ่มีผู้ใดอยากเฒ่า อยากแก่ อยากเจ็บ อยากปวด อยากป่วยเด้ เป็นทุกข์ สาเหตุทุกข์ของ สาเหตุใหญ่มันมาจากไส มันก็มาจากความอยากของเจ้าของเองนั่น ถ้าบ่อยากมาทุกข์ เจ้าก็เห็นสาเหตุแห่งความอยากของเจ้าเอง เมื่อเห็นแล้ว เจ้าก็หาวิธีดับของเจ้าเองตั๊ว นั่นแหละ ทุกข์สมุทัยนิโรธ ถ้ามันเห็นแล้วมันก็ดับเด้ แต่ว่าในปัจจุบันสิดับแบบใดเท่านั้นแหละ นั่นแหละ จึงว่าให้เดินทางไปตามมรรคมีองค์แปด ความพอใจก็เที่ยวเวียนว่ายมาเกิดกับโลก ความบ่พอใจก็เที่ยวมาเวียนว่ายมาเกิดกับโลก เฮ็ดจั่งใดเฮาสิเป็นกลางๆ เฮ็ดจั่งใดเฮาสิบ่มีอารมณ์ความรู้สึกในความพอใจและไม่พอใจได้นี่แหม นั่นแหละ เฮ็ดจั่งใดเฮาสิละอารมณ์ได้นี่แหม อาสวะนี่คืออารมณ์คักๆ นั่นน่ะเด้อ ภาษาบาลีว่าอาสวักขยะ นั่นแหม อารมณ์ที่ยังข้องอยู่เด้นะ กับสิ่งที่ทิ้ง เรียกเอิ้นอาสวักขยะ อารมณ์ชัดๆ เด้อ ตัวนี้เด้อ แหละ ถ้าเฮามีญาณ บัดนี้ ญาณะ แปลว่ารู้ รู้หยัง เอา รู้ความคิดเจ้าของเด้ บ่แม่นไปรู้ความคิดผู้อื่นเด้ อาสวักขยญาณ รู้เท่าทันความคิดของตัวเองแล้วเนี่ย สามารถหยุดความคิดเห็น หยุดความเห็นของตัวเองได้ ในความอยากได้ อยากดี อยากมี อยากเป็น ญาณะ ก็แปลว่าถูกรู้ ความคิดถูกรู้แล้วมันก็หยุดของมันเองดอก นั่นแหละ หากินซ้ำตายเด้อ ไผก็ดี แค่นั้นแหละ รวยก็รวยไปป่วย ไปเจ็บไปปวด ไปตาย จนก็จนไปป่วย ไปเจ็บไปปวด ไปตาย แต่บ่ว่ารวย บ่ว่าจนเด้บัดนี้ ทุกคนก็ทุกข์เสมอกันนะ เกิดเป็นทุกข์เบิดนั่นแหละ แต่ทุกคนสามารถที่จะปฏิบัติตนเอง เพื่อให้เข้าถึงพระนิพพานได้เสมอกันเด้ บ่ได้เลือก นั่นแหละ จั่งว่าคุณธรรมความดีของเฮานั่นมีมากพอหรือยัง แล้วผู้ใดคิดว่าตัวเองเป็นคนดีคนเก่ง แล้วผู้ใดคิดว่าตัวเองเป็นคนได้สร้างคุณประโยชน์คืนแก่โลกหรือยัง เฮาต้องสละตนเองออกจากโลก คือสละให้มันเบิดเด้ เข้าใจคำว่าสละบ่เดี๋ยวนี้ บ่เห็นแก่โตจักอย่างเด้ นั่นแหละ ต้องทำ การให้ก็ให้เป็นกลาง จักบ่ คำว่ามัชฌิมาเป็นกลางๆ การให้ทานก็ให้ทานมันพอประมาณ พอสมควร คือเป็นกลางๆ มันวางจิตเป็นกลาง จั่งซี้นะ หลายคนเข้าใจว่าให้ทั้งเบิด เจ้าของบ่มีกินเด้ มันสิทวนมาจั่งซั้น